美国总统 Trump 才就任2礼拜多尔，就已经出现大规模全国性反 Trump 的示威。示威者批评 Trump 打压非法移民、限缩下性别者的权益，强迫巴勒斯坦人迁离开加沙走廊等等，也批评 Trump 政府就任了后的行政命令，拢是咧行回头路。 Trans kids are under attack. What do we do? 纽约市政厅公元5号组织100多人响应网络发起的 #建立抵抗势力加 #501，也就是代表50州50场示威同一天的反抗运动，是为第12任总统林肯盖茨堡宣言的名言。美国是民有、民治、民享国家，互示威者改造川普拥有马斯克治理有钱人享受的标语牌，考试这个世面。 Look at what Elon Musk is doing in the Treasury right now. It's a complete coup by a handful of people who are not elected. Nobody voted for these people. They're subverting our democracy. 加州、德州、明尼苏达、密西根、威斯康辛、印第安纳、阿拉巴马这些所在，即间拢有规模无同的街头示威进场，理由为打压非法移民、限缩跨性别者权益，到强迫巴勒斯坦人迁出加沙走廊等。示威人士批评川普所颁布的一系列行政命令是伫咧行倒退。另外，川普初五就伫咧一大群女运动选手做阵签署行政命令，禁止生理男性的跨性别选手参加女性的运动比赛。 With this executive order, the war on women's sports is over. 川普表示，这项行政命令有效结束所有伫公立中小学、甲大学等对女性运动选手的欺负，来做允准跨性别者参加女子的运动队伍，也是进入换衫间可能会失去联邦经费。佮要求国土安全部爱照办，无发放签证予同款背景的国际运动员来美国参加比赛。出名的前职业自单车赛选手，捌伫国际奥会成功捍卫跨性别运动员权利的克里斯汀·沃利，伊讲川普 所提出的理由甲数字根本无正确。Today is another example, at the highest level in seat and position power in the world, watching the new president of the United States articulate complete, utter nonsense and doing complete harm to the most vulnerable communities in his own society within the boundaries of the United States, which will have generational harm. 另外一方面，伫阿拉巴马州州长凯伊测试就签署法案，呼应川普敢若承认男女2种性别的主张。伫华盛顿州了后，马里兰州联邦法官初五嘛以违宪的理由停止川普取消出生公民权的行政命令。公司新闻王慧文编译。